แซ่บหลายเด้อ น้ำปลาแดก น้ำปลาแดกก็แพงๆ พี่น้อง แซ่บนัว อันบ่มีพริก บ่มีผัก บ่มีหยังใส่ดอกพี่น้อง ต้มใส่อัน ต้มใส่น้ำมะขามเลยเนาะ ต้มใส่น้ำมะขามแค่นั้นล่ะ ใส่น้ำมะขาม ใส่น้ำปลาแดก รสชาติจะเป็นที่เบิ่ง แซ่บพี่น้อง แซ่บคักขนาดเลย แกงเห็ดแกงหอยก็แต่แซ่บ แกงบ่เป็นก็แต่แซ่บเนาะพี่น้อง เพราะว่ามันเป็นของอันธรรมชาติเนาะจ้ะเนาะ ทางนี้เพิ่นเอิ้นอัน อุคุลุ อุคุลุ อุคุลุกะอันออร์แกนิกจ้ะ แซ่บพี่น้อง แซ่บจ้ะ แซ่บ ใส่เกลือ ใส่น้ำปลาแดก แล้วก็ใส่อัน ไอ้น้ำมะขามพี่น้อง แค่นี้ล่ะ บ่ใส่หยัง เห็ดเฮาก็ได้ที่แล้วเนาะจ้ะเนาะ ปิดเตาจ้ะ ปิดเตาเลย เสียงปี๊บๆ พอ นี่เนาะจ้ะเนาะ เห็ดเฮา เข้าเตาอบก็สิเป็นจั่งซี้ล่ะพี่น้อง เดี๋ยวเฮาก็มาจัดการลาบเนาะจ้ะเนาะ ลาบ ตำแจ่ว ตำแจ่วแล้วก็ลาบจั่งซี้เนาะ โอ้ย เป็นตาแซ่บกะด้อ นี่ค่ะเพื่อนๆ เห็ดเนาะ เข้าเตาอบแล้วนะจ๊ะเนาะ เอาออกจากเตาอบแล้วเฮาก็สิเอามาล้างเนาะจ๊ะเนาะ บ่เห็นหยัง แกงเห็ด บ่เห็นหยัง เห็ดกับข้าวเห็ดว่าซั่นนะ เก็บเอาไปไว้ไส มื้อนี้ก็เลยจัดการเด้อจ้ะเด้อ มื้อนี้ก็เลยจัดไปเลยจ้าเพื่อนๆ เป็นจั่งใด กล้องข้อยเห็นชัดบ่ นี่ก็สิเป็นลาบเนาะจ้ะเนาะ ลาบเห็ดนะคะ อันนึ่งข้าวเหนียวจ้ะ บ่แม่นนึ่งข้าวเหนียวดอก หุงข้าวเนาะจ้ะเนาะ หุงข้าวเหนียว เอาข้าวเหนียวหุง อัน ใส่ข้าวเหนียวไปหนึ่งถ้วยตวงเนาะจ้ะเนาะ แล้วก็เปิดน้ำจ้ะ ล้าง ค็มแล้ว นี่เลยบัดนี้ นัว แซ่บ แซ่บพี่น้อง แซ่บ เหนียวฮ้อนๆ ตุ้ยเอา ตุ้ยเอา ป๊าด เดี๋ยวมาถ่าข้าวเหนียวแล้วกันเนาะ ข้าวเหนียวเฮาบ่ทันได้ดีด เดี๋ยวอีกประมาณ 5 นาที ข้าวเหนียวดีดแล้ว เรียบร้อยจ้ะ พี่น้อง ข้อยลืมอย่างหนึ่งจ้ะ ข้อยลืมของพิเศษ ข้อยลืม ลืมอิหยัง อ่ะ ทายเบิ่ง ทายเบิ่ง โอ้ย เนี่ยพี่น้อง ข้อยลืมข้าวคั่ว น้ำบ่ใส่ข้าวคั่วจั่งใด โอ้ย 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 ลืมข้าวคั่ว เกือบสิปิดคลิป เบิ่งหอมห่วยๆ ขึ้นมาเลยพี่น้อง ลืมแล้วจั่งใด ข้าวคั่ว ของแซ่บ ลาบมันก็ต้องใส่ข้าวคั่วเนาะพี่น้อง ใส่ข้าวคั่วมันสิแซ่บ โอ้ย ลาบเห็ดจ้ะพี่น้อง พริกคือไปกองกันอยู่นี่ คนๆ เรียบร้อยแล้ว หอมห่วยๆ เลยบัดนี้ เบิ่งข้าวเฮาจ้ะเนาะ ไปใส่ข้าวจ้า นี่ข้าวเฮาก็ ข้าวเหนียวเฮาหุงได้หมดเลยจ้ะเนาะ จ้าพี่น้อง หน้าตาก็สิออกมาจั่งซี้เนาะจ้ะเนาะ ไปเลยจ้า ข้าวเหนียวเนาะ อันนี้หุงเอาเนาะจ้ะเนาะ กัน สวยงามบ่แพ้กับอันเพิ่นนึ่งเอานะจ้ะเนาะ เฮาอยู่ต่างประเทศ เวลาเฮามันน้อย เวลาเฮามันแบบจั่นจ้อเนาะจ้ะเนาะ เฮาก็หุงเอาจั่งซี้ล่ะจ้ะพี่น้อง กันบ่มีเวลานะ มาม่าข้าว แช่ข้าว มานึ่งข้าวเนาะ หุงเอาเนี่ยมัน 15 นาทีก็ได้กินแล้วจ้ะ หุงเอาก็ไวจ้ะพี่น้อง ใส่กระติบไว้เนาะจ้ะเนาะ นึ่งข้าว อัน บ่แม่นนึ่งข้าวจ้ะ หุงข้าว หุงข้าวเหนียวกับหม้อหุงข้าวก็เสร็จเรียบร้อยแล้วเนาะจ้ะเนาะ เดี๋ยวเฮาอัน ข้าวเหนียวเนาะ อันนี้หุงเอาเนาะจ้ะเนาะ กันสวยงามบ่แพ้กับอันเพิ่นนึ่งเอานะจ้ะเนาะ เฮาอยู่ต่างประเทศ เวลาเฮามันน้อย เวลาเฮามันแบบจั่นจ้อเนาะจ้ะเนาะ เฮาก็หุงเอาจั่งซี้ล่ะจ้ะพี่น้อง กันบ่มีเวลานะ มาม่าข้าว แช่ข้าว มานึ่งข้าวเนาะ หุงเอาเนี่ยมัน 15 นาทีก็ได้กินแล้วจ้ะ หุงเอาก็ไวจ้ะพี่น้อง ใส่ กระติบไว้เนาะจ้ะเนาะ นึ่งข้าว บ่แม่นนึ่งข้าวจ้ะ หุงข้าว หุงข้าวเหนียวกับหม้อหุงข้าวก็เสร็จเรียบร้อยแล้วเนาะจ้ะเนาะ เดี๋ยวเฮามาเตรียมอย่างลาบเห็ดแล้วเนาะจ้ะพี่น้อง อาจารย์ใส่ลาบเห็ด ข้าวเหนียวฮ้อนๆ กับลาบเห็ดพี่น้อง โอ้ย หอมข้าวคั่ว พี่น้องจะเบิ่งแหน่ ลาบเห็ดข่อย เป็นตาแซ่บคัก ตักใส่จาน นี่เนาะจ้ะเนาะ ผักเฮาก็ในสวนจ้ะ มื้อนี้กันสิบ่ได้จัดจาน บ่ได้จัดจานสวยๆ งามๆ พี่น้องเด้อ เอาความเร็วเนาะ เอาความเร็ว อันนี้กัน ผักในสวนจ้ะ ผักในสวนเฮาก็มีส่ำนี้แหละพี่น้อง กินไป นี่เนาะจ้ะเนาะ นี่จ้ะเพื่อนๆ ก็สิส่ำนี้เนาะจ้ะเนาะ แล้วก็กระติบข้าว มื้อนี้มาดามสิบ่ได้กินโชว์เด้อจ้ะเด้อ ฟ้าวแหน่จักหน่อยเนาะจ้ะเนาะ สิเข้าป่า สิเข้าป่าหาเห็ดกัน ไปเก็บเห็ดอีกกัน ฝนก็ตกอีกแล้วพี่น้อง ฝนก็ตกอีกแล้ว มื้อนี้ก็ ค่ะ คลิปนี้ก็ฝากพี่ฝากน้องไว้ส่ำนี้เนาะจ้ะเนาะ ไว้พ้อกันคลิปหน้าจ้า จั่งใดก็ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อจ้ะเด้อ กดกระดิ่งแจ้งเตือนนำแหน่ เพราะว่าจั่งสิบ่ได้พลาดคลิปใหม่ๆ เนาะจ้ะเนาะ จั่งพ้อกันคลิปหน้าจ้า คลิปนี้ก็ลาไปก่อนจ้า สวัสดีค่ะ